Careless 마이크 제가 이끄게 피었기에 내 차례 말 마이크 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 이제 내게 대답해줘 왜 사람들이 달라졌는지 아름다운 시절이라는 게 존재하긴 했는지 이제 가면 사랑하는 법도 잊었고 배려하는 마음도 잃었고 틈을 돌린 채로 살아가기 바쁜 건 인형의 화면을 감췄던 살이 가득한 짓이 끝을 가도 되고 뜬 듯한 이제 만족해 우린 더 이상 눈을 마주하지 않을까 소통하지 않을까 사랑하지 않을까 아픈 변신에 다시 눈물이 되어 바꿀 수 있다고 바꾸면 된다고 말해요 마 마 마 마 마 그러나 SHUT ANONYMOUS, ANONYMOUS HOCALIS, MAPALIS, NO ONE WANNA CARE ABOUT ME